श्रीगुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। मातृभ्यो नमः। पितृभ्यो नमः। मातापितृभ्यो नमः। श्रीमते नारायणाय नमः। श्रीमते रामानुजाय नमः। श्रीमते विश्वक्सेनाय नमः। श्रीमते हयग्रीवाय नमः। असकलहरीं सकलहरीं कलहरीं श्रीमात्रे नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। ఈరోజు మనం 54వ శ్లోకంలో అమ్మవారి తాలూకా కన్నుల యొక్క పవిత్రతను గురించి దీనిలో తెలిపారు శంకరాచార్య గారు. ఎరుపు, తెలుపు, నలుపు అనేవి ఆవిడ తాలూకా నయనాల తాలూకా అని చెప్పి దేవి నేత్రాలు త్రివేణి సంగమంలో ఉన్నాయని ఇక్కడ మనకి చెప్పడం అనేది ఈ శ్లోకంలో తెలిపింది. అందుకనే గంగా, యమున, సోణ అనే నదులు సంగంలాగా చెప్పారు. పవిత్రీకర్తుం నః పశుపతి పరాధీన హృదయే దయామిత్రైః నేత్రైః అరుణధవళశ్యామరుచిభిః నరసోణో గంగాతపనతనయేతి ధ్రువమముం త్రయాణాం తీర్థానాముపయనయసి సంవేదమనఘం. పవిత్రీకర్తుం నః పశుపతి పరాధీన హృదయే దయామిత్రైః నేత్రైః అరుణధవళ శ్యామరుచిభిః నదః సోణో గంగా తపనతనయేతి ధ్రువం అముం త్రయాణాం తీర్థానాం ఉపనయసి సంవేదం అనఘం. పశుపతి శివుని యందు పరాధీన స్వాధీనమైన హృదయే చిత్తము కలదానా హర ఆయత్త హృదయే అనే పాఠాంతరమునందు ఈశ్వరుని యందు ఆసక్తమయ్యానకు స్వాధీనమైన హృదయము కలదానా అని అర్థము. నః మమ్ములను పవిత్రీకర్తుం పవిత్రులను చేయుటకు దయామిత్రై దయకు స్నేహితులైన అనగా దయారసముచే ఆర్ద్రములైన అరుణధవళ శ్యామరుచిభిః ఎరుపు, తెలుపు, నలుపు కాంతులు కలవైన నేత్రై కన్నులతో నదః సోణః సోణ అనే నదము, సోణభద్ర అనే నదము ఎర్రని రంగు నీరు గలది. గంగా నది తెల్లని నీరు గలది. తపన తనయ సూర్యుని పుత్రికైన యమునా నది నల్లని రంగు నీరు గలది. ఇతి అనే త్రయాణం మూడైన తీర్థానాం పుణ్యతీర్థముల యొక్క నదుల యొక్క అముం ఈ అనఘం పాపరహితములైన పాపములను పోగొట్టే ఉదకము కలదైన నదీ సంవేదం నదీ సంగమ స్థానమును ఉపనయసి పొందజేస్తున్నావు, సమకూరుస్తున్నావు. ధ్రువం ఇది నిజము అని ప్రతిపదార్థంలో మనకి తెలిసింది. ఇక తాత్పర్యంలో పశుపతి అయిన శివుని యందు లగ్నమైన చిత్తము కలదానా దేవి దయారసముతో కూడిన ఎరుపు, తెలుపు, నలుపు కాంతుల కలదైన నీ కన్నులచే ఎర్రని జల ప్రవాహము గల సోణదనము, తెల్లని జన ప్రవాహము గల గంగా, నీల ప్రవాహము గలదగు యమున అనే మూడు నదుల సంగమ స్థానమును మమ్మల్ని పవిత్రములుగా చేయడానికి మాకు సంపాదించి ఇస్తున్నావు. ఇది నిజము దేవి. భక్తుల యందు వాత్సల్యము కలది కాబట్టి ఇట్లు చేస్తున్నదని భావం. స్వస్తి ప్రియాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిం మహిషాః గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం లోకాః సమస్తాః సుఖినో భవంతు. స్వస్తి.